ముందుగా మన దగ్గర ఉన్న చింతకాయలను ఇవిగో కనిపిస్తున్నాయి కదా, వాటిని శుభ్రంగా కడిగి ఎండలో ఆరబోద్దాం. ఆరబోసిన చింతకాయలకు తేమ లేకుండా ఎండే విధంగా చూద్దాం. ఇప్పుడు మనం కొన్ని చింతకాయలను రోట్లో వేద్దాం. ముందుగా చెప్పటం మర్చిపోయాను, చింతకాయ పచ్చడికి పసుపు, ఉప్పు. ఒక కేజీ చింతకాయలకు 200 నుంచి 250 గ్రాముల వరకు ఉప్పు సరిపోతుంది. పసుపు కూడా 15 గ్రాముల నుంచి 20 గ్రాములు సరిపోతుంది. ముందుగా ఆరబోసిన చింతకాయలను మనం రోట్లో వేసి కొంచెం ఉప్పు, పసుపు వేసి దంచుతాం. దంచిన దానిని ఒక డబ్బాలోకి తీసి పెట్టుకుందాం. ఈ పచ్చడిని మరలా అంటే రెండో వాళ్ళు అంటే 3 నుంచి 5 రోజులు నిల్వ ఉంచిన తర్వాత పచ్చడి కొంచెం మెత్తబడుతుంది. దీన్ని మళ్ళా రెండోసారి అన్నమాట 5వ రోజు దంచుతాం. దంచినప్పుడు దానికి ఉప్పు సరిపోకపోయినా లేదా పసుపు చాలా లేదనిపించినా కొంచెం కలుపుకోవచ్చు. సో పెద్ద కంపెనీలు లేదా పచ్చడి తయారు చేసే కొన్ని కంపెనీస్ ఉంటాయి కదా, అవి ఏం చేస్తున్నాయంటే ఈ పచ్చడికి ఎసిటిక్ ఆమ్లం, అదే కదా వెనిగర్ని కలుపుతారు. ఎందుకంటే ఈ పచ్చడి ఎక్కువ కాలం నిల్వ ఉండడాని కోసం ఇలా కెమికల్స్ కలుపుతారు అన్నమాట.